บอสณุเดือดแฮงเมื่อมีสายเสือกเข้ามาวุ่นวาย เรื่องที่พาอ๊ะอาย เว้าแต่เรื่องมักผู้นั้น เป็นชู้ผู้นี้อยู่บนเวทีแสดงทุกคืน ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันกับ FC เสียงวิหกพิเศษ FC อ๊ะอาย สกุลนพร ลูกสาวของพ่อนก พงศกร คลิปนี้จะเกี่ยวข้องกับบอสณุอยู่ แต่ว่ามันก็เกี่ยวข้องกับอ๊ะอายเนาะ เรื่องราวที่มันเกิดขึ้นนี่มันบ่เป็นครั้งแรกที่เกิดแบบนี้ขึ้น ศิลปินที่มีกระแสโด่งดังอยู่แต่ละวงมันก็เป็นแบบนี้แหละ ทุกสิ่งทุกอย่างที่เขาเจ้าแสดงอยู่เทิงเวทีนั่น มันก็คือการแสดง มันคือการเฮ็ดแนวใดก็ได้ ที่จะเฮ็ดให้ FC แฟนคลับทางด้านหน้าเวที มีความสุขสนุกสนานเนาะ มีความสุขสนุกสนาน คนส่วนใหญ่และ 99% มักชื่นชอบในมุมมองแบบนี้ ในมุมมองแบบจั่งใด เวลาที่ช่วงพ่อนก พงศกรขึ้น และมีอ๊ะอายขึ้นตบท้าย มีทั้งบอสณุ แล้วก็มีทั้งยายสา สี่คนนี้อยู่นำกันแต่ละค่ำคืน มันจะเป็นช่วงที่เฮ็ดให้ FC แฟนคลับ มีความสุขที่สุด สำหรับโตข้อย ข้อยบ่เคยไปยืนอยู่หน้าเวที ข้อยอยู่นอกจอเบิ่ง สำหรับข้อย ข้อยมักช่วงนี้ที่สุดเลย ช่วงฮ้องรำทำเพลง ช่วงคอนเสิร์ต ข้อยก็ยังบ่มักส่ำกับช่วงบอสนก บอสณุ ยายสา อ๊ะอายอยู่นำกัน ซึ่งเป็นช่วงที่พ่อแกล้งลูก ลูกแกล้งพ่อ ย่าณุเป็นคนยุยง แล้วก็ยายสาเป็นผู้ตบท้ายแบบนี้หั้นน่ะ ซึ่งว่าเรื่องราวเหล่านั้นอาจจะเว้าว่า หลงฮักผู้นี้ ไปเฝ้าผู้นั้น ผู้นั้นของน้อย นมน้อยก็ว่าไป ท่านผู้ชม แล้วอ๊ะอายก็แกล้งฮ้อง แกล้งไห้ แกล้งเสียใจ พ่อจ๋ากะทั้งปลอบ ทั้งเว้า ทั้งฮ้าย ทั้งด่า ลักษณะแบบนี้น่ะ คนส่วนใหญ่ บ่แม่นส่วนใหญ่ละ เกือบ 100% มัก เพราะว่ามันสนุกสนาน แล้วคนที่เบิ่งออกน่ะ ถ้าคนที่ฉลาดพอเขาก็สิว่า อันนี้คือการแสดง อันนี้คือการเว้าหยอกเว้าใยการแสดง เฮ็ดแนวใดจะให้ท่านผู้ชมทางด้านหน้าเวทีเพิ่นมีเสียงหัวเราะ แต่มันจะมีคนอีกจำนวนหนึ่ง คนจำนวนน้อยที่สุด มีคนจำนวนหนึ่ง ที่เขาเจ้าฉลาดบ่พอ บ่มีความฉลาด คันสิว่านะ ก็เลยวิพากษ์วิจารณ์โจมตี มาใส่ยังบอสณุ แชทมาหาบอสณุต่างๆนานา บ่อยากตอบปานใดก็แชทมารัวๆ แชทมาว่านู่นนี่นั่น จนบอสณุของขึ้น นี่ อย่างเช่นตัวอย่าง ตัวนี้เนาะ บอสณุก็แคปเอาตัวเขาเจ้าแชทมาแหละ มาเขียนว่า ข้อยตอบคำถามเจ้าแล้วเด้อ มาอ่าน ว่าซั่น เดี๋ยวนี้ลาวบ่อ่านเด้ล่ะ บอสณุ ลาวแชทมาหาบอสณุว่า เป็นหยังคือพาตะลูก เว้าเรื่องมักผู้นั้น มักผู้นี้แท้ นี่แหละ เพิ่นบ่พอใจหัว เพิ่นบ่พอใจ แล้วกะบอสณุก็มาเขียนว่า นางบุญตอชอบสอ ว่าซั่นเด้ ป๊าดโธ่ ยังใครว่าบอสณุปิดชื่อเพิ่นไว้ได้ แต่ว่าเฮาก็อ่านเดาได้อยู่ดอก บอสณุก็มาตอบว่า ไม่ยากหยัง ไม่ยากหยังนำ อย่ามาแต่ง ความจริงนะ ว่าแชทธรรมดาของเฮานี่ บอสณุอารมณ์ขึ้นได๋ บอสณุอารมณ์ขึ้น สรุปรวมแล้วนะ พวกเฮานี่เอนเตอร์เทนคนเบิ่งคนชมอยู่ทางด้านหน้าเวที เฮ็ดแบบนี้แหละมันมีความสุข ก็เข้าใจว่ายุคก้าวขาขึ้นวิดบันได ขึ้นไปเทิงเวที นั่นคือการแสดง เฮาจะเฮ็ดแนวใดก็ได้ ให้มันมีความสุขของ FC แฟนคลับ แล้วการที่สิ่งที่เขาแสดงมันก็บ่ได้ผิดบ่ได้ต้องอีหยังนะ เรื่องอกหักจากผู้นั้น เรื่องไปเฝ้าผู้นี้ มันบ่ได้เว้าว่า เจ้าไปต่อยผู้นั้น เจ้าไปแหย่กับผู้นี้ มันบ่ได้เป็นเรื่องผิดศีลธรรม มันบ่ได้เป็นเรื่องผิดศีลธรรม มันบ่ได้เป็นเรื่องผิดจาฮีตคองธรรม ว่าเอาอ๊ะอายไปให้นอนนำผู้นั้น เอาอันนั้นลูก มันบ่ได้เว้าเรื่องนั้นนะ บ่ได้เว้าเรื่องนั้น ได้ไปเว้าว่าไปเฝ้าเขา ฮักเขาข้างเดียว นู่นนี่นั่น มันก็เป็นเรื่องแต่ส่ำนี่ แล้วเป็นหยังยายทันนี่จึงเกิดความบ่พออกบ่พอใจ หรือว่าอ๊ะอายนี่เป็นลูกเป็นเต้าเจ้าบ่ เจ้าเลี้ยงมาแต่น้อยบ่ ช่วงนี้เป็นช่วงที่กระแสกำลังมากระแสกำลังดี เวลาสามสี่คนนี่อยู่นำกัน นี่เมื่อสามสี่คนน่ะเป็นตัวดึงให้วงมีกระแส การงานก็จะหลั่งไหลเข้ามาเทมา ทริปหน้าเวทีมาลัยก็จะหลายขึ้น แล้วเจ้ามาห้ามบ่ให้เขาเฮ็ดแนวนี้ หรือว่าเจ้าอยากดัง เจ้าบ่อยากให้อ๊ะอายดัง เจ้าอยากเตะตัดขาอ๊ะอายแม่นบ่ ย้านอ๊ะอายดัง เจ้าอิจฉาอ๊ะอายความดังของอายแม่นบ่ ทุกมื้อนี้อ๊ะอายมีกระแสย้อนตัวนี้แหละ ต่อปากต่อกลอนต่อคำกับพ่อจ๋าย่านุอยู่บนเวทีในช่วงนี้ เป็นช่วงที่กระแสมาแฮงที่สุดแล้ว แล้วเป็นหยังเจ้าจึงห้าม คันถ้าเจ้าฮักอ๊ะอายน่ะ เจ้าต้องบ่ห้าม สิ่งใดที่ซักนำให้อ๊ะอายมีกระแสโด่งดัง เจ้าต้องสนับสนุน เจ้าต้องซัพพอร์ต มันจึงจะถูกต้องเด้อยายเด้อ คันถ้าฮักอ๊ะอายแท้ เอ้า ท่านผู้ชม หลังจากมีโพสต์ตัวนี้ขึ้นมาน่ะ เพียงแต่บ่กี่เท่าใดชั่วโมง คนมากดไลค์นี่เป็นพันกว่า คอมเมนต์นี่เกือบ 100 เดี๋ยวไปอ่านความรู้สึกหลายคนจะเข้าข้างบอสนุ หรือจะเข้าข้างยายแก่คนนี้ ยายสามาก่อนหมู่เลย บอกลาวทักหาแน่ หาข้อยแน่แม่ ว่าซั่นเด้ เฮ้อ จัดเลยยายสาคนนี้ว่าหั่นบ่ กะจั่งแม่น เบิ่งให้มันเป็นศิลปะการแสดงเนาะ แม่เอ้ย คนบ่มีดนตรีในหัวใจ หมา ผู้นี้บอกว่า คิดไปในทางการแสดง แล้วเฮาจะสนุกกับการแสดงของเขา เท่าเทิมคือเฮ็ดละ ว่าซั่นเด้ คนนี้บอกว่า ลาวบ่เข้าใจคำว่าการแสดง ดูหมอลำก็บ่เป็นยายนี่ ว่าซั่นเด้ โอ้โหย จั่งแม่นเจ้ายากนำเนาะยายเฒ่า แล้วกะอยู่ซื่อๆ แหน่ เขาเว้าม่วนกัน ว่าซั่นเด้ มาอ่านเด้อแม่ใหญ่ มาหายากนำผู้อื่น ต้องให้ลาวไปอยู่ในป่าผู้เดียว ว้าย บัดนี้ โอ้ย ยายเอ้ย ยาย ซ่างแยงแยะบ่เป็นเนาะ ว่าซั่น ฟังแต่ชื่อเฟซลาวแหน่ ว่าซั่น ต้องเจอกับยายสาย่านุ ให้ยายสาตอบลาวแหน่นา ว่าซั่นเนาะ เขาเว้าในการแสดงให้มันม่วนมีเรื่องเว้า พอได้หัวยายเอ้ย เจ้าเบิ่งหมอลำเป็นอยู่บ่ยาย ว่าซั่น โอ้ย สะใจ FC แฟนคลับ 100 เปอร์เซ็นต์ เข้าข้างคิดคือข้อย เห็นดีกับบอสนุ บอสนก ยายสาที่พากันเฮ็ดกับอ๊ะอายแต่ละค่ำคืนในช่วงนี้ มันมีความสนุกสนานเฮ็ดให้มีกระแส ก็บ่ได้ผิดได้ต้องหยัง การแสดงก็คือการแสดง อันลาวนี่ลาวเกิดข้ามรุ่น ลาวอายุสิประมาณ 70-80 ปี ลาวบ่ฮู้จักการแสดง ลาวเฒ่าเกินไป อย่าสู่ไปถือสาลาวซะ เอ้า ฝากมาต้อนกันเพียงส่ำนี้ก็แล้วกัน FC แฟนคลับเสียงวิหค อ๊ะอาย สกุลนพร พ้อกันใหม่ในคลิปหน้า ไผมีคำคิดคำเห็นส่งข่าวมาได้ทางใต้คอมเมนต์ สบายดี